ఇక్కడ వాటర్ ఫాల్సే లేవు. ఇది ట్రెక్కింగా హైకింగా అనేది అర్థం కావట్లా. అమ్మ జీవితం చాలా ఇబ్బందిగా ఉంది, గొంతలు గతుకులు. సరేమ్మా, బాయ్. హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్. మా ఫ్రెండ్ రాజా కూడా వచ్చేసినట్టున్నాడు, నాదే లేటు. ఏవి మళ్ళీ అయితే సేమ్ ప్లేస్ అయితే తిరుపతికి వెళ్ళినప్పుడు ఎలా అయితే కలుసుకున్నాం అలాగే కలుసుకున్నాం ఇక్కడ కూడా. అవును, రికార్డింగ్. ఏమైంది, ఏం చెప్తావు? వా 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 వచ్చేసాడు ఆంధ్ర అందగాడు. ఒరేయ్ ఉండండిరా. డెబ్బై, ఓకే. ప్రజెంట్ అయితే ఒక 2-3 రోజుల క్రితం రైన్ అయితే పడింది, వాన బాగా. ఆ లెక్కన మేమైతే ఇప్పుడు వాటర్ ఫాల్స్ వస్తుందిలే కానీ అని చెప్పేసి జస్ట్ పెంచలకొండ రైడ్ అయితే వేసాం ముగ్గురం కలిసి. ఆడ వాటర్ ఎంతవరకు వస్తుందా లేకపోతే వాటర్ రాలేదా అనేది ఆడికి వెళ్ళిన తర్వాత అర్థమవుద్ది. ఇవాళ ఎందుకో కానీ రాజా కొటేషన్స్ బాగా చెప్తాడు. ఎందువల్ల ఈరోజు కొటేషన్స్ చెప్పలేకున్నాడు అర్థం కావడం లేదు. అడిగితే ఎవరో ఒకరు మూడు వచ్చినప్పుడు వెంటనే వేస్తాలేమో అంటున్నాడు. చూద్దాం, ఈ రైడ్లో వెళ్ళేటప్పుడు ఏదైనా ఒకటో రెండో మూడో మంచి సామెతలు ఏదో ఏం చెప్తాడో చూద్దాం. తగ్గించుకుంటే మంచిది. జస్ట్ వాటర్ ఫాల్స్ కోసం అయితే మేము రైడ్ అయితే వేసాము. కాకపోతే ఉదయాన్నే 8-9 అప్పుడు కూడా స్టార్ట్ చేయొచ్చు. మా రాజాకి అటు సైడ్ ఏదో టిఫిన్ బాగుంటుందంట, అక్కడెక్కడో ఇంతకుముందు తిన్నాడంట. దానికోసం ఉదయాన్నే రైడ్ స్టార్ట్ చేశారు మా వాళ్ళిద్దరు కలిసి. వాళ్ళతో కలిపి నేను కూడా రైడ్ అనేది స్టార్ట్ చేశాను. ఉదయాన్నే రైడ్ స్టార్ట్ చేయడం వల్ల అడ్వాంటేజ్ ఏంటంటే ఉదయాన్నే పడే లేత సూర్యకిరణాలు ఆ చెట్ల మీద పడడం, తర్వాత చల్లటి గాలి రావడం వల్ల ఎంత అందంగా ఉంటుందో అంత ఉత్సాహంతో రైడ్ అనేది కంటిన్యూ చేయొచ్చు. చూడండి ఎంత బాగుందో ఉదయాన్నే చుట్టుపక్కల వాతావరణం కానీ చల్లటి గాలి కూడా తగులుతుంది ఈ ఎండలో కూడా పోతుంటే ఉదయాన్నే. బాగా వాన పడినట్టుంది, నాకైతే నమ్మకంగా ఉంది. ఆడైతే వాటర్ ఫాల్స్ అయితే పెద్దదిగా ఉంటుంది అనుకుంటున్నాను. ఎందుకంటే చూసే దారంతా రైనీగా రోడ్లన్నీ తడిచున్నాయి. మీ కంటికి కెమెరా కంటికి మాత్రం కనబడడం లేదేమో కానీ మ్యాక్సిమం మన ఆఫ్ చేసే టైంలో అంతా రోడ్ అంతా తడిచే ఉంది. చూద్దాం. పోయే నేచర్ మొత్తం సూపర్గా ఉంది.
మ్యాక్సిమం పెంచలకోన దగ్గరికి అయితే వచ్చేసాము. ఇక్కడ నుంచి ఒక 20 కిలోమీటర్స్ అయితే ఉంటుంది. ఈ రోడ్ అంతా కొంచెం అటు ఇటు ఇక్కడే వీళ్ళు టిఫిన్ బ్రేక్ అన్నారు, ఇక్కడే అనుకుంటా. ఇక్కడే మేము టిఫిన్ చేసిన సెంటర్ చాలా తక్కువ పడింది. ముగ్గురికి కలిపి కడుపు నిండా తినంగా 68 రూపాయలు. చాలా చాలా అంటే చాలా చీప్ టిఫిన్స్. నేను ఇంకా ఎంతో 200 బిల్ అవుద్ది అనుకున్నాను. ముగ్గురికి కలిపి 68 రూపాయలు చీప్. పల్లెటూరులో చాలా తక్కువగా ఉంది. ఇంకా టిఫిన్ చేసేసాం కాబట్టి టిఫిన్ బ్రేక్ అయిపోయింది. నెక్స్ట్ ఇంకా కొండ దగ్గరే ఇంకా మన ఈ అమ్మ జీవితం. ఎందుకో ఆదరుతున్నట్టు అనిపిస్తుంది. రోడ్ అసలు బాగానే లేదు. పోయే దారి మొత్తం చాలా ఇబ్బందిగా ఉంది. గొంతులు గతుకులు కొంచెం దూరం వరకు. కొంచెం దూరం వరకు అయితే అసలు రోడ్లే బాగానే లేదు. వీడియో తీయాలన్నా అసలు నడుము నొప్పి వచ్చేసింది వచ్చేటప్పటికి. వెళ్ళండి టెస్ట్. మీరు చూస్తున్నారు కదా, చాలా వరకు దగ్గరికి అయితే వచ్చేసాము. కొంచెం దూరం. ఫైనల్గా అయితే పెంచలకోనకు వచ్చేసాం. ఇంకా 3 కిలోమీటర్స్ ఉంది ఇక్కడ నుంచి. వాటర్ ఫాల్స్ పడుతుందో లేదో తెలియడం లేదు. మ్యాక్సిమం వాటర్ ఫాల్ పడడం లేదు. నెక్స్ట్ వానాకాలం వచ్చినప్పుడు వ్లాగ్ అనేది మళ్ళీ ఇంకొకటి కంటిన్యూ చేస్తాను. చెట్టి చిన్న లేక తోటలు భలే ఉన్నాయి చూసేదానికి. గుడికైతే ఎంటర్ అయిపోయాం ఫైనల్గా. గుడి దగ్గరికి అయితే వచ్చేసాం. ఫైనల్గా గుడి దగ్గరికి అయితే వచ్చేసాము. వాటర్ ఫాల్స్ అయితే పడడం లేదు. నెక్స్ట్ వర్షాలు బాగా పడినప్పుడు అయితే వాటర్ ఫాల్స్ అయితే వస్తుందంట. ప్రజెంట్ ఇప్పుడున్న 2-3 చినుకులకి పెద్దగా వాటర్ ఫాల్స్ అనేది లేదు. నెక్స్ట్ బ్లాగ్లో అయితే కంటిన్యూ చేద్దాం. ఇప్పుడైతే దర్శనానికి వేసి దేవుని దర్శించుకొని ఆ తర్వాత ఏం చేద్దాం అనేది మళ్ళీ ఆలోచిద్దాం. అదేం కంపెనీ? లూమినస్ ఉంది, ఫిలిప్స్ ఉంది. ఇదేనా ట్రెక్కింగ్? ట్రెక్కింగ్ అంటే హైకింగ్ అంటే ఏదో ఒకటి. ట్రెక్కింగ్ అంటే రూట్స్ వేసుకోవాలి.
ఏంది ఇమేజిన్? రాళ్ళన్నీ పైకి వేయాలి. అబ్బో చాలా గొప్ప. ఎక్కువ ఏంది రే? అదే ఫోటో కూడా మధ్యలో కూర్చోరా. శ్రీకృష్ణుడు 2 చెట్లను చీల్చాడు చూసా, అలాగ పాకతా ఉండవు. ఓకే ఇదేంది ఇదేందా ఇది నేను చూడలే. ఇక్కడ వాటర్ ఫాల్సే లేవు. ఇది ట్రెక్కింగా హైకింగా అనేది అర్థం కావట్లా. నీళ్ళు రాలేదు, ఏం లేదు. అనుకున్నది ఒకటి అయినది ఇంకొకటి. బోల్తా కొట్టిందిలే బుల్ బుల్ పిట్ట. నెక్స్ట్ ఇంకా అక్టోబర్ కదా, నవంబర్ మనం వచ్చేది. రైట్ పోదామా? ఏమొద్దు, ఏం లే, ఊరికే పోదాం. పెద్ద పెద్ద రాళ్ళు ఉన్నాయి, దోకాలి అక్కాలి. ఏమొద్దులే. ఇప్పుడు ఆడ చుక్కలు కూడా పడదా? చెప్పులు వేసుకోమన్నారు, అది నేను చూసేది. చెప్పులు వేసుకోమన్నారు, జాగ్రత్త. కాళ్ళు నొప్పులు వస్తాయి. అదే ఇప్పుడు నిలబడుకోరాజా, ఆడికి వెళ్ళి కొంచెం ముందుకు వెళ్ళు. నన్ను ఎందుకులేమో మోడల్గా చేసి వాడులా బంగ్లాదేశ్లో మోడల్ నల్లగా వాడు ఉంటాడు, వాడు పక్క తెల్ల అలా చేస్తా. ఎందుకురా? లేదు సూపర్ వస్తుంది, వెళ్ళి చెప్తా. ఏడా ఇంకే జరుగు ఇంకే. మాకైతే దర్శనం అయితే జరిగిపోయింది, ప్లస్ ట్రెక్కింగ్ కూడా వెళ్ళొచ్చాము. పైన వాటర్ ఫాల్స్ అయితే రావడం లేదు. నెక్స్ట్ నవంబర్ కానీ అట్లా బాగా వర్షాలు పడినప్పుడు అయితే వాటర్ ఫాల్స్ వస్తుందంట. అప్పుడు వచ్చేసి మళ్ళీ వ్లాగ్ అయితే చేస్తాము. ఇప్పుడైతే క్లోజ్ చేస్తున్నాం, ఇంకా నెల్లూరుకి ఇంటికి వెళ్ళిపోదాం. ఈ వీడియో కానీ మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, మరియు సబ్స్క్రైబ్ చేసుకోండి. రాజాని మాత్రం ఫాలో అవ్వండి.